మధ్యప్రదేశ్లో 16 పిల్లల చావుకి కారణమైన కోల్ సిరప్ని ఇప్పుడు తెలంగాణలో కూడా బ్యాన్ చేశారు. ఇంతకీ ఆ కోల్ సిరప్ నేమ్ ఏంటి అంటే ఆ బ్రాండ్ పేరు కోల్ డ్రిఫ్. ఈ కోల్ సిరప్ని వీళ్ళు కల్తీ చేశారు, అంటే అడల్ట్రేషన్ చేశారు. మనము కోల్ సిరప్ని ఫ్రిడ్జ్లో పెట్టినప్పుడు ఫ్రీజ్ అవ్వకుండా 0.1% ది ఎథిలిన్ ఆల్కహాల్ గ్లైజాల్ని యాడ్ చేస్తారు. బట్ వీళ్ళు మాత్రం దీన్ని 0.5% యాడ్ చేస్తున్నారు. దీనివల్ల బాడీకి చాలా ఎఫెక్ట్ అవుతుంది. ఇలాంటి కోల్ సిరప్ చిన్నపిల్లలు తాగడం వల్ల కిడ్నీ ఇంకా లివర్ ఇష్యూస్ వస్తాయి. ప్రెజెంట్ అయితే తెలంగాణలో కూడా ఈ కోల్ సిరప్ ని బ్యాన్ చేశారు. ఇన్ కేస్ మీ దగ్గర ఈ బ్రాండ్ సిరప్ ఉంటే దయచేసి అవాయిడ్ చేయండి. డాక్టర్ ప్రిస్క్రిప్షన్ లేకుండా అసలు ఏ సిరప్స్ యూజ్ చేయకండి. ప్లీజ్ ఈ ఇన్ఫర్మేషన్ ని చిన్నపిల్లలు ఉన్న వారికి తప్పనిసరిగా షేర్ చేయండి. మీరు ఈ వీడియో షేర్ చేయడం వల్ల పిల్లల ప్రాణాలనే కాపాడిన వారు అవుతారు.